크리스천 문학나무 수필. 두 개의 닮은 꼴 만남과 헤어짐. 황순원의 소나기에 비추어 본 어린 날 풋사랑. 최진욱. 아주 오랜만에 오래전 읽었던 황순원 작가의 소나기를 다시 읽게 되었다. 이미 책으로뿐 아니라 드라마로, 영화로, 그리고 뮤지컬로도 대중 속으로 깊숙이 파고들어 사랑받고 있다. 고향은 사람을 낳고 사람은 고향을 빛낸다고 했다. 지금 작가의 작품 무대에는 황순원 문학촌 소나기 마을이 건립되어 청소년들이 교육장으로 활용되고 있다. 그곳엔 이미 그의 대표작 소나기 이름을 딴 여러 행사들이 진행 중이다. 또한 소나기는 중학생들의 필독 작품이 되었고 소나기 마을은 문학 기행 장소로도 각광을 받으며 지역 관광 사업에도 도움을 주고 있다. 외딴 마을의 시골 소년과 그곳으로 이사온 도시 소녀와의 짧은 만남과 이별의 이야기가 이토록 각광을 받는 매력 포인트는 무엇일까? 누구에게나 사춘기에 있을 법한 순수했던 시절의 기억, 꼭꼭 숨겨놓았던 빛바랜 옛날 사진에 생기를 불어넣어주기 때문은 아닐까? 혹은 간결하고 서정적인 문장으로 엮어낸 절절한 이별에 카타르시스를 느끼기 때문일 수도 있다. 마치 나처럼. 나는 10대 초에 한국 전쟁을 겪었고 아버지의 먼 친척이 사는 피난지 제주도로 보내졌다. 그리고 바람 많은 제주도에서 종일 철썩이는 파도 소리를 들었다. 그 바다의 이야기는 여태껏 아무에게도 말한 적이 없는 나만의 비밀이다. 내가 만났던 소년의 이야기도 입 밖에 내보낸 적이 없다. 피난 와서 나는 그곳 기존 학교의 얕은 뒷동산에 임시로 지은 피난민을 위한 천막 학교에서 공부를 했다. 수업이 끝나 즐겨 찾던 바다는 집에서 아주 가까워 쉽게 갈 수 있었다. 바닷가에는 파도에 씻겨 매끈해진 검은 돌구멍이 숭숭한 크고 작은 돌이 해변을 덮었고 그 중에서 가장 크고 넓적한 돌은 의자처럼 편안해서 전속 자리로 자리 잡았다. 그곳에 앉아 먼 수평선 너머에 떠나온 집을 그리워했고 바다에 지는 해가 하늘과 바다를 빨갛게 물들이는 일몰의 광경을 넋을 잃고 바라보곤 했다. 즐거웠다. 때로는 무섭게 밀려오는 파도가 무섭기도 했지만 섬에 갇혀 출구를 잃은 답답한 마음을 위로해 주었다. 바다에 밀물과 썰물이 있다는 것도 그때 알았다. 제주도에는 바람과 돌이 많다더니 정말 그랬다. 그 무렵 나만이 바다를 사랑한 건 아니었다. 한 소년이 내 주위를 맴도는 것을 느꼈다. 유난히 고운 피부에 붉은 볼, 젖은 듯한 눈을 가진 소년은 늘 혼자서 바닷가를 서성거렸다. 거친 파도가 사람들의 접근을 막는 날에도 그는 바다를 찾았다. 자주 마주쳤으나 우리는 짐짓 서로를 의식하지 않은 척 먼 수평선을 응시할 뿐 일부러 눈길조차 마주치지 않으려고 서로를 외면했던 것 같다. 그러나 그가 안 보이는 날엔 서운했고 골목 어귀를 훔쳐보며 속으로 간절히 잘생긴 소년의 등장을 고대했다. 불쑥 그가 나타나면 속마음을 들킨 것처럼 당황했던 기억이 난다. 바다에는 물때라는 게 있다. 바닷물이 멀리 빠져나가면 사람들이 조개를 잡으러 밀물처럼 쏟아져 나온다. 군중 속에서 소년을 부르는 소리가 났다. 그는 급하게 내게 달려와 내일 이 자리에서 만나자는 엉뚱한 제안을 하고 손가락으로 약속의 표시를 하더니 황급히 사라졌다. 묘한 긴장감으로 나는 한참을 혼자 바닷가에 남아서 생각에 골몰했다. 바다를 잃어버리게 되는 게 아닐까 염려되었다. 절대로 바다를 포기할 순 없지. 라고 곱씹으며 내심 볼 붉은 소년도 바다도 포기할 수도 없다는 것을 알았다. 유난히 곱던 그날의 해넘이를 늦도록 바라보았다.
난 아직도 기억한다. 하늘과 바다가 한 빛으로 불탔던 날에 그의 수줍은 제안을. 이름도 모르고 어디에 사는지도 모르는데 그를 만나야 하나. 이런저런 생각에 잠은 설쳤다. 아마도 내심 그가 말을 걸어오기를 기다렸었나 보다. 그게 사랑? 사랑이란 것은 그렇게 무심한 말 한마디로 정의 지을 순 없겠지. 그러나 그 한마디의 파괴력은 대단했다. 꿈속에도 그가 나타났고 생시 같은 긴장감이 팽팽했던 걸 잊지 못한다. 아무 말도 못했던 것을. 소설 소나기 속의 소녀는 소년을 향해 조약돌을 던지며 바보라고 소리 지르며 갈바 사이로 사라진다. 당황한 소녀는 소녀의 뒷모습이 사라질 때까지 응시한다. 징검다리에서 만나 조약돌 던지며 바보라고 소리치며 도망간 소녀의 속마음을 소녀는 어떻게 받아들였을까? 그 후 들길 따라 걸으며 소녀는 들꽃을 따다 소녀에게 건넨다. 분홍 스웨터에 남색 치마를 입고 꽃 한 묶음 손에 쥔 소녀의 모습이 소녀는 마치 커다란 꽃 묶음 같다고 생각하며 어지러움을 느낀다. 그 어지러움이 사랑이 아닐까. 풋사랑은 이렇게 순수하고 아름다우며 어지러운 것이 아닐까. 어느 누가 큰 꽃묶음을 사랑하지 않을 수 있을까. 하늘에 먹장구름 한 조각이 나타나더니 소나기를 몰고 왔고 비를 피하는 과정의 묘사는 매우 서정적이며 인상적이다. 둘은 힘껏 소나기를 피하려고 뛰었다. 오두막에서도 비를 피할 수 없어 수수단에서 비를 피한다. 비에 젖은 소년의 몸냄새가 소녀를 자극했을 것을 소설 속에선 우회적으로 표현하고 있다. 둘을 가깝게 이어주었던 소나기는 얄궂은 매개체가 되어버렸다. 다만 소녀의 등에 엎였던 기다림 끝 찰나의 행복은 소녀에겐 피할 수 없는 병을 안겨주었다. 얼마 후 징검다리에 다시 나타난 소녀는 소나기를 맞던 날이 즐거웠다고 고백한다. 둘의 마지막 만남이었다. 소녀는 다시 만날 것을 약속 못한 것을 후회했지만 모든 것은 끝났다. 이미 소녀는 다시는 못 만날 것을 예감하고 마지막 말을 하기 위해 아픈데도 불구하고 나왔었나 보다. 대추 한 주먹을 건네고 돌아갔다. 소녀의 잠깐의 행복은 생명과의 맞바꿈이 되어버렸다. 소녀는 어쩌라고. 다시 못 올 그 길을 이별의 말도 없이 떠나버리다니. 그래서 나는 슬펐나 보다. 잠깐의 소나기처럼 너무나 짧은 그들의 만남에 가슴이 절절했나 보다. 다시 내 어린 날 이야기로 돌아간다. 다음날 바닷가 나의 전속 자리에서 혼자 제안하고 황급히 떠났던 그를 만났다. 밤새 생각해서인지 갑자기 가깝게 느껴졌으나 짐짓 태연하게 그를 기다린 게 아닌 척했다. 그러나 이상한 사고의 전환. 마치 오래 사귄 친구를 만난 듯 반가웠다. 비로소 그날 자기는 일본에서 왔으며 몸이 아파 친가가 있는 공기 좋은 이곳에 휴양차 왔다는 것과 친구가 없어 심심하며 시간이 더디가서 지루하였으나 지금은 바다가 친구가 되었다는 것. 그 밖에도 많은 이야기를 했으나 나는 거의 듣지 않았다. 다만 그의 친밀한 목소리는 울림이었다. 다니던 학교에 돌아가야 하기 때문에 부모에게로 곧 돌아가야 한다는 이야기는 나를 슬프게 했다. 겨우 어디가 얼마나 아팠는가 물었던 것 같다. 나도 내 이야기를 했다. 전쟁이 나자 아버지는 아들만 데리고 일본에 갔고 딸들은 제주도 친척집에 맡겨서 아버지가 밉다고 두서없이 말했다. 우리는 부모 이야기를 하면서 일맥의 공통점을 발견했다. 아버지도 일본에서 사업하신 분이라 우리는 서로 이해하는 부분도 많았다. 두 번째에 제안을 했다. 저 등대 있는 곳까지 가보자고 했다. 길이 수월하지 않은 돌길인데 과감히 우리는 나섰다. 미끄러운 돌길을 따라 등대를 향하여. 좋은 기억은 없다.
마냥 설레고 두근거렸던 기억뿐. 미끄러워 넘어질 듯 해도 가까이 있는 그를 잡지도 못했고 그도 나를 잡아줄 용기가 없었다. 차 한 잔 마셔보지도 않았지만 그 다음 날도 또 그 다음 날도 계속해서 약속이나 한 듯 만났고 차츰 자연스럽게 뛰던 가슴은 평정을 찾았다. 우리는 만나면 등대를 향해 걸었다. 그러다 지치면 어두워지기 전에 헤어졌다. 어쩌다 늦어지면 별들이 길을 밝혀주었다. 이름을 불러보지도 않았지만 급속히 친해진 것 같다. 도시의 하늘에선 보지 못했던 많은 별들을 바라보며 남몰래 소원을 빌었던 기억도 난다. 소설 속의 소녀를 업어주던 소년과는 닮은 듯 사뭇 달랐다. 몇 차례나 등대까지 갔으나 나는 그의 이름도 모른다. 이름 가운데 원자가 있다는 것은 바닷가에서 그를 부르던 것을 들어서인지 그도 나도 이름을 묻지도 알려고도 하지 않았다. 제주도의 날씨는 예측하기 힘들다. 태풍이 몰려왔다. 성난 파도는 길 넘어 있는 집들을 덮치고 돌담이 무너지곤 했다. 바다로 가는 길은 차단되었고 성난 파도에 휩쓸려 희생당한 사람도 발생했으므로 차단은 더욱 엄격해졌다. 바람은 폭우를 동반했고 학교도 휴교령을 내렸으니 만날 길이 없었다. 그 후로 나는 다시는 그를 만날 수 없었고 그런 결말이 오리라곤 예측 못했기 때문에 나는 쉽사리 무너져 버렸다. 남몰래 울기도 했다. 그와 함께 앉았던 자리에서 혼자 바라보는 바다는 묵직한 슬픔만 안겨주었다. 바다는 더 넓게 느껴졌고 시간은 더욱 더디 흘렀다. 한마디 말도 없이 소녀는 부모 따라 돌아가 버렸다. 내가 신기루를 본 것일까? 심한 배신감을 느꼈다. 그러나 보다 더 큰 그리움이 몰려왔다. 언제 그가 나를 좋아한다 말한 적이 있던가. 말 안 해도 우리는 느낌으로 서로의 마음을 느낌으로 알지 않았을까. 이미 우리는 의심 없이 서로의 믿음에 익숙해 있었다. 나중에 안 사실은 떠나기 전 그가 우리 집 주위를 배회하는 것을 동생이 몇 번 보았다고 했다. 아무도 모르는 비밀이었는데 민망했다. 그 후 그가 마을에서 가장 큰 기와집에서 살았다는 것과 그의 부모가 성공한 제일교포 사업가이며 원아무개는 그 집의 유일한 후손이란 사실을 주워들어 알게 되었다. 흡사 소설 속의 소년이 소녀의 죽음을 의도치 않게 듣게 되는 상황과 다를 게 없다. 소녀는 소녀에게 주려던 호두를 주머니 속에 넣어 만지작거리며 끝내 전해주지 못한 아쉬움에 사로잡힌다. 볼붉은 소녀는 떠났고 나의 손에도 전하지 못한 수십 개의 호두가 남아있다. 만약 그가 있는 곳을 안다면 일본도 갈 수 있다. 아프리카인들 못 가랴. 특별히 할 말은 없으나 내가 풀지 못한 그해 여름의 짧았던 만남. 수수께끼 같은 내 눈물의 의미를 알고 싶다. 아쉬운 어린 날의 상처 같은 추억의 퍼즐을 맞추고 싶다. 지금 다시 쓴다 해도 소나기는 슬픈 결말일 수밖에 없다.